마태복음 16장 13절에서 20절까지 좀 길지만 같이 합독하도록 합니다. マタイの福音書16章13節から20節ともにお読みいたします。마태복음 16장 13절에서 20절까지 우리가 다 같이 합독합니다. 일본어로. マタイの福音書16章13節から20節です。さて、ピリポ・カイサリアの地方に行かれたとき、イエスは弟子たちに尋ねて言われた。人々は人の子を誰だと言っていますか？彼らは言った。バプテスマのヨハネだという人もあり、エリアだという人もあります。また、他の人たちにはエレミアだとか、イエスは彼らに言われた。あなた方は私を誰だと言いますか？シモン・ペテロが答えて言った。あなたは生ける神の御子キリストです。するとイエスは彼に答えて言われた。バルヨナシモン、あなたは幸いです。このことをあなたに明らかに示したのは人間ではなく、天にいます私の父です。では私もあなたに言います。あなはたはペテロです。この岩の上に私の教会を建てます。ハデスの門もそれには打ち勝てません。私はあなたに天の御国の鍵をあげます。何でもあなたが地上でつなぐなら、それは天においてもつながれており、あなたが地上で解くなら、それは天においても解かれています。その時、イエスはご自分がキリストであることを誰にも言ってはならないと弟子たちを戒められた。 힘드시죠? 疲れてますか？ 이렇게 졸려 그럴 텐데 좀 조셔도 됩니다. 居眠りされても大丈夫、結構です。 오늘 디모데 후서에 잠깐 보니까요. 今日第2テモテを見てみると、 말세에 고통하는 때가 이를 거라고 이렇게 나와 있거든요. 終わりの時代に困難な時代が来るって言われました。 지금의 말세 지말이라고 하는데요. 今終わりの時代と言われてますけれども、 예수님이 승천하시고 다시 재림주로 올 때를 말세 지말이라고 イ 얘기해요. エス様が天に昇られてまた再臨の主として来られるその時期を終わりの時代と言います。 근데 지금이 그럴 때인데 지금이 반드시 이때는 고통하는 때가 온다 こ 그랬어요. の時必ず困難な時期が来ると言われました。 사람들이 자기를 사랑한다 그랬고요. 自分を愛するって言われました。 돈을 사랑하고요. お金を愛する、 감사치 않고요. 感謝をなくす、 또 이렇게 뭡니까? 많은 얘기들이 쾌락도 좋아하고요. そして快楽を追ったり、 한마디로 얘기하면 마음에 하나님을 안 사랑한다고요. 言い換えますと、心の中に神様を愛する心がないということ 또 です。 교회를 다녀도 이렇게 경건의 모양만 있지 능력은 또 없어요. 教会を変えたとしても見えるところは経験であってもその身を否定するものになるっていうことです。 예수 믿는 게 아무 힘이 없어요. イエス様を信じるということは何の力もありません。 이렇게 이런 시대라 그랬거든요. このような時代だと言われました。 우리 아이들은 우리보다 더 고통하고 이렇게 영적인 문제가 심각한 시대를 살게 될 겁니다. 私たちの子供は私たちより困難な時代、そして苦しむ時代になると思います。 하나님의 말씀은 1.1획도 변하지 않는다 그랬거든요. しかし神様の御言葉は一定一角も変わることがない 네, と言われ 거기에 ました。 대한 답을 주셨어요. それに対する答えをくださいました。 디모데후서 3장 14절에서 17절에 보니까요. 第2テモテ3章16節から17節を見てみると、 그러나 너는 배우고 확신한 일에 거하라 그랬거든요. けれどもあなたは学んで確信したところにとどまっていなさいと言われ 어려서부터 ました。 성경을 알았나니 그랬어요. あなたは自分がどの人たちからそれを学んだか知っており、 성경에는 구원을 얻는 지혜가 있고요. 幼い頃から聖書を親しんできたことを知っているからです。聖書はあなたには知恵を与えて、キリストイエスによる信仰による救いの受けさせることができるのです。 17절에 보니까 하나님의 사람으로 온전하게 한다 그랬거든요. で17節を見てみると、神の人がすべての良い働きのためにふさわしい十分に整えられたものとなりるためです。 제가 보니까 기사라지 교회는 랩런트들이 4명이나 있어요. 私が見るに、その木更津教会には4人のレムナントがいます。 또 우리 신주쿠 그리스도 교회도 우리 랩런트가 있잖아요. 新宿キリスト教会にもレムナントがいま 근데 す。 내가 보니까 마리아 전사가 오랫동안 우리 기사라지 교회 랩런트들하고 이렇게
다락방을 하고 있더라고요. マリア伝道さんが、木更津教会の子供たちとタラッパンをしていることを見ました。 하나님이 애굽을 살리기 위해서 모세를 키웠잖아요. 神様はエジプトを生かすために、モーセを備えられまし 이 た。 말세에 고통하는 시대를 살릴 수 있도록 하나님이 그 먼 데서 우리 렘넌트들을 기르고 있는 줄 믿습니다. 終わりの時代に世の中を生かすために遠いところからがレムナントを育てていることを信じています。 로마서에 보면 그런 얘기가 나와요. ローマ人の手紙を見てみるとこのような話が出てきます。 로마서 9장에 보면은 9章を見てみると 바울이 이런 얘기를 하거든요. パウロがこのような話をしています。 동시대에 同じ時代に 이렇게 발언을 굉장히 강팍하게 하는 데 썼거든요. パロをとても堅くなにこう使われました。 근데 모세는 굉장히 궁휼한 데 썼어요. しかしモーセは憐れむために使われました。 그럼 누가 그럴까 하니까 누구는 이렇게 쓰고 누구는 저렇게 씁니까? 하나님한테 이렇게 대들 수 있거든요. 誰はなぜこう神様はこのような人を選ぶのでしょうかって言われる可能性もあると思います。 그게 뭐라 그랬냐면 하나님의 그런 16절에 이런 얘기를 해요. 9장 16절에. しかし神様はローマ人の手紙9章16節にこうは言われています。 그런즉 원하는 자로 말미암도 아니요 다른 박질하는 자로 말미암도 아니요 오직 궁휼히 여기시는 하나님으로 말미암음이라 이랬어요. 従ってことは人間の願いや努力によるのではなく憐れんでくださる神によるのですと言われました。 하나님의 은혜라고요. 神様の恵みです。 우리가 이 시대에 복음을 받고 이 전도자로 쓰임을 받는 이 속에 들어왔다는 게 하나님의 절대 은혜인 줄 믿습니다. 私たちが救いを受けてこの伝道者の中に入ったっていうことは神様の恵みだということを私は 그래서 信じています。 하나님이 우리를 하나님이 쓰시는 일꾼으로 부르셨습니다. 神様が私たちを神様が用いられる働き人として召されました。 오늘 우리가 마태복음 16장 13절 20절에서 봤는데요. 今日マタイの福音書16章13節から20節の御言葉をお読みいたしました。 세상 사람들은 예수님을 이렇게 알고 있거든요. 世の中の人々はイエス様をこのように知っていました。 그냥 세례 요한같이 バプテスマのヨハネだという人もあり、 율법적으로 뭡니까 잘 지키고 立法的によく守って、 또 뭡니까 엘리야같이 エリアだとか 능력의 종으로 力のしもべとして、 예레미야같이 エレミヤだとか、 또 선지자 중에 하나라. そして預言者の一人である。 전에 우리 김구 목사님이 절에 가서 스님한테 복음을 전한 적이 있어요. で以前キングボク先生がお寺に行ってそのお坊さんに福音を伝えたことがありま 근데 す。 예의 바르게 무릎을 탁 꿇고 앉아서 다 듣더라고요. とてもこう正座して福音をよく最後まで聞いてたそうです。 저는 속으로 생각했거든요. 心でこう考えました。 한 건 걸렸다. やっと救われるんだなっていうふうに思いました。 저 사람 복음 받고 영접하려나 보다. あの人は福音を受けて受け入れるメッセ祈りをするんだなっていうふうに思いまし 그게 た。 아니고요. でもしかしそうではありません 다 でした。 듣고 나서 그분이 하는 소리예요. すべて聞いてからその方がこう言われました。 여기나 저기나 누구시기나 다 똑같다는 거죠. ここでもあっちでもすべてのどこの神でも同じです。 선지자 중에 하나라고요. 預言者の中の一人です。 세상 사람들은 예수님이 이렇게 世 한다니까요. の中の人々はイエス様をこのように知っていました。 그냥 예수 믿으면 그냥 바르게 살아야 되고 イエス様を信じると正しく生きていけなければならない。 예수 믿으면 질병도 고치고 イエス様を信じるとき病も治る。 능력도 체험하고 力も体験することがで 그냥 きる。 나라를 위해서 눈물로 기도도 하고 国のために涙で祈る。 그냥 예수님을 사람으로 ただ 알았다니까요. イエス様を人間として、一人の人間として知っていたのです。 이렇게 해서는 구원이 없어요. しかしこうしては、そこには救いは 이것 ありま 때문에 せん。 예수님이 오신 게 この 아니라니까요. ためにイエス様が来られたわけではありません。 그때 물어보잖아요. 제자들에게. その時イエス様が弟子たちに尋ね、 그러면 너희는 나를 누구라 하느냐? 이렇게 아나- 물어보잖아요. あなた方は私を誰だと言いますか？ 도대체 너희는 지금 교회 다닌다 그러고 이렇게 뭡니까 우리를 따라다니고 그러는데 도대체 너희는 나를 누구로 알고 지금 다니고 있느냐? 이 一体 얘기. あなた方、教会も通っていて、私についてきているのが、一体あなた方は私を誰だと言っていますか？ 나에게 묻는 それは 질문이거든요. 私たちに対する質問です。 그때 베드로가 대답하죠. その時ペテロが答えます。 예수님은 주라고 표현했어요. あなたはと表現しました。 예수님은 누구냐면 하나님이시라고요. イエス様は
神様であられるっていうことです。 요한복음 1장 1절에 4절에 보니까 예수님은 창조주 하나님이세요. ヨハネの福音書1章1節から6節を見てみると、イエス様は創造主です。 창세기에 말씀하신 하나님이에요. 創世記に語られた、仰せられた神様です。 그 안에는 생명이 있고 사람들의 빛이라 その 그랬다니까요. 中には命があって人々の光であられます。 빌립보서 2장 5절 6절에 보니까 근본 하나님과 본체다 그랬어요. ピリピ人の手紙2章6節を見てみると、キリストは神の見姿である方だと書かれてあ 하나님은 り 눈에 ま 안 す。 보이잖아요. 神様は目には見えません。 영이신 하나님이 보이는 하나님으로 오신 그분이 예수님이라는 얘기거든요. 霊であられる神様が目に見える神様として来られたその方がイエス様です。 요한복음 10장 30절에도 아버지와 나는 하나다 그랬어요. ヨハネの福音書10章30節を見てみると、父と私は一つですと言われました。 예수님은 하나님이십니다. イエス様は神様です。 그리고 주는 그리스도시여 이랬거든요. そしてあなたはキリストですと告白しました。 그리스도라는 얘기는 우리의 모든 문제 해결자라고요. キリストっていうのは私たちのすべての問題の解決者という意味です。 모든 문제가 언제부터 すべての 시작됐습니까? 問題はいつから始まったのでしょうか。 하나님 떠나서 시작된 거예요. 神様から離れてから始まりました。 하나님 떠났다는 얘기는 창세기 2장 17절 요 말씀 떠났다고요. 神様から離れたっていうことは、創世記2章17節の御言葉から離れたということ 이 です。 말씀 떠난 게 원죄라고요. この御言葉から離れたのが現在だということです。 영이 바뀌어버린 거예요. 霊が変わりました。 이 땅의 모든 문제는 영이 바뀌면서 와진 영적인 문제라고요. この地のすべての問題は霊が変わってから来た霊的な問題です。 예수님이 뭡니까? 죄 없는 사람으로 오셔서 우리의 제 문제를 해결하신 제사장이요. イエス様が罪のない人間として来られ、私たちの罪の問題を解決してくださった祭司、 사단의 권세를 깨뜨리시는 왕. サタンの権威を踏み砕いた王、 하나님 만나는 게 여신 선지자이십니다. 神様に会う道を開いてくださった預言者であられます。 그래서 그리스도가 되셔서 모든 문제 끝냈다고요. そのためキリストとなれすべての問題を終わらせてください 그 ました。 예수님이 그리스도십니다. その方がキリストです。 그리고 주는 그리스도시여 살아계신 이랬잖아요. そして生けると言いました。 살아계시다는 얘기는 죽고 부활하셨다는 얘기예요. 生けるっていうことは死なれてまた蘇られたっていうことです。 모든 사람은 죽기만 했지 부활하지 않았어요. すべての人間は死んで蘇ることはありませんでした。 사람이니까 人間であるからです。 그냥 훌륭한 ただ 사람이에요. 優れた立派な人ですきませ 우리의 ん。 원죄 문제 해결할 수 없어요. 私たちの現在の問題を解決することはで 이렇게 きませ 믿어서는 ん。 구원받을 수 없어요. このように信じては救われることはありません。 근데 예수님은 죽고 부활하셨다고요. イエス様は死なれ、そしてまた復活されました。 왜냐하면 하나님이니까. なぜなら神様であられるためにで 그래서 す。 예수 믿는 우리 안에 지금 성령으로 함께 하신다고요. イエス様を信じる私たちの中に今聖霊として共におられます。 하나님의 아들이라고 そ 고백했거든요. して御子、神の御子ですと告白しました。 하나님의 아들이라는 얘기는 완전하신 사람이라고요. 神の御子っていうのは完全な人間であるということ 그래서 です。 히브리서 4장 15절에 죄는 없다 그랬어요. ヘブル人の手紙4章15節を見てみると、罪は犯されませんでしたかって言 베드로가 わ 이렇게 れています。 고백한 것입니다. ペテロがこのように告白しました。 주는 그리스도시요 살아계신 하나님의 あな 아들이십니다. たは生ける神の御子キリストです。 그때 예수님이 그렇게 얘기했거든요. イエス様に対してこのように告白をしました。 바요나 시모나 네가 복이 있도다. バルヨナシモン、あなたは幸いです。 이 글을 알게 한 거는 혈육이 아니라 하늘에 계신 내 아버지가 알게 한 거다. このことをあなたに明らかに示したのは人間ではなく天にいます私の父です。 아무리 똑똑한 사람이라도 성령이 아니면 이렇게 고백할 수 없어요. いくら賢い人であっても御霊でなければこの告白はできません。 성령이 아니면 예수를 주라 시인할 수 없다 御 그랬거든요. 霊でなければイエス様を主として口に出すことはできません。 그래서 이 고백한 베드로에게 하나님은 축복하셨어요. イエス様はこの告白したペトロにこう祝福されました。 뭐라고 何 축복하셨습니까? と祝福されたかというと、 내가 이 반석 위에 내가 내 교회를 세우리니 私は 그랬어요. この岩の上に私の教会を建てます。 반석은 무너지지 않는 거잖아요. 岩っていうのは崩れることのない。 우리가 신앙의 이거는- 반석을 어디에 기초를 둡니까? 信仰の基礎はどこに置かなければならない 이 んでしょう 고백 か。 위에 두는 この 것입니다. 告白の上に置かなければなりませ 주는 ん。 그리스도시여 살아계신 하나님의 아들이십니다. あなたは生ける神の御子キリストです。 이 반석 위에 내가 내 교회를 この 세우리니 岩の上に私の教会を建てます。 우리를 누가 세웁니까? 私を誰が建てられる 우리의 그러면 신분을 바꿔놓으셨어요. 私たちの身分を変えてください
さいまし 우리를 た。 하나님 자녀 삼았다니까요. 私たちを神様の子供としてくださいま 하나님 した。 자녀를 하나님이 친히 책임지고 인도하신다니까요. 神様の子供は神様自ら責任を取って導いてく 절대 ださい 망할 ま 수 す。 없어요. 絶対滅びることはありません。 내가 좀 흔들릴 수 있어요. 私が揺れる可能性はあります。 괜찮아요. でも大丈夫です。 하나님이 내가 내 교회를 세우리니 神様が言われました。私が私の教会を建てます。 하나님의 자녀를 하나님이 친히 인도하십니다. 神様の子供を神様自ら導いてくださいます。 음부의 권세가 침이치 못하리니 そしてハデスの門もそれには打ち勝てません。 음부의 권세가 있어요. ハデスの門、ハデスの権威が存在しています。 사단 마귀 귀신이 존재하고 있다니까요. サタン悪魔悪霊が存在しています。 절대로 침해치 못해요. しかし打ち勝つことはできません。 속일 수는 있어요. 騙すことはできます。 우리를 어떻게 못한다니까요. しかし何の害を与えることはできま 하나님이 せん。 이길 사단이 있습니까? 神様に打ち勝つサタンはいません。 잠깐 속이는 것뿐이죠. もうしばらく騙すだけです。 하나님이 전능하신 손으로 하나님 자녀를 붙들고 있다니까요. 神様が全能なる御手で私たち子供を掴んでおられます。 주의 천만 천사를 보내서 우리를 지키고 있다니까요. 主の無数の御使いを使わされ私たちを見守ってくださいます。 악한 자가 만지도 못하게 하나님 지키고 있다니까요. 悪いものが振ることもできないように私たちを守ってくださいます。 천국 열쇠를 내게 주리니 그랬어요. 天国の鍵を与えます。 보좌를 줬어요. 御 우리에게. 座を私たちにくださいました。 예수 믿는 우리 안에 보좌가 함께해요. イエス様を信じる私たちの中に御座がおられます。 그리고 우리에게 열쇠 줬어요. そして鍵をくださいました。 보좌를 마음껏 누릴 수 있는 마스터 키를 줬어요. 御座をもう思い存分味わうことのできるマスターキーが与えられてい 그게 ます。 그리스도입니다. それがキリストです。 그리스도를 통해서 보좌를 마음껏 누릴 수 있는 거예요. キリストを通して御座を味わうことができます。 왕 대신 그리스도 통해서 보좌에 나가니까요. 王となられたキリストを通して御座に近づくと、 빛이 창조의 빛이 우리에게 다 비치는 거예요. 創造の光が照らされます。 아니 창조의 빛이 비치니까 흑암이 있을 수가 없는 거죠. 創造の光が照らされるときは暗闇がいることはできません。 그리고 보니까 선지자 되신 그리스도 통해서 보좌에 나가는 거예요. 預言者となられたキリストを通して御座に出ていくのです。 하나님의 미래를 장래일을 말씀으로 알게 하신다. 神様が将来を後に語られることを教えてくださいます。 때를 따라 돕는 은혜를 얻기 위해서 우리가 제사장 되신 그리스도를 나가기만 하면 돼요. 折にかなった恵みを得るために祭司となられたキリストを持って御座に出ていけさえばする。 보좌에서 되게 우리를 기사가 살리는 생수가 흘러나온다니까. 御座を通して私たちを生かす命の水が流れ出てい 우리 ます。 때문에 살아나는 역사가 일어나는 거예요. 私たちのために全てが生かされる働きが起こります。 이걸 주셨어요. これをもうくださいました。 이 신앙 고백 위에 하나님 우리에게 주신 축복입니다. この信仰の告白の上に神様から与えられたものです。 그래서 우리에게 기도만 조금 기도의 비밀을 누리면 돼요. ですので私たちは少し祈りのその答えさえ味わえばいいのです。 기도 응답의 비밀인데요. 祈りの答えの奥義です。 기도를 해본 사람은 아는 이제 해본 사람은 알잖아요. 祈りの答えというのは祈ってみた人だからこそ知ることができます。 우리 노조미가 아침 겸 점심으로 맛있는 걸 사주셨어요. のぞみさんが美味しいランチをご馳走してくださいました。 먹으니까 얘기할 수 있잖아요. 食べたからこう話すことができます。 맛있었어요. 美味しかったです。 배가 불러갖고 아까 메시지가 잘 안 나왔어요. お腹がいっぱいでもうメッセージをすることがうまくいかないくら 제가 い。 분명 한국 가면 또 얘기할 거예요. また韓国に戻ったらまたその話をするでしょう。 아, 그거 진짜 맛있었다. あれとても美味しかったですと。 안 먹어보면 어떻게 얘기합니까? 食べてみなかった時には話すことができません。 먹으니까 디테일하게 얘기할 수 있어요. 食べてからこそこのディテールに話すことができま 야, す。 냄새도 끝내준다. 匂いもとても美味しかった。 맛은 더 끝내준다. もう味はもっとすごかった。 먹어봤으니까. 食べたからそれができる。そ 그래서 の話する 우리에게 ことができます。 기도응답의 비밀의 첫 번째 자격입니다. 私たち祈りの答えの奥義第一番目が資格で 하나님이 す。 우리를 응답할 자격은 자녀예요. 神様が私たちに答えてくださるその資格っていうのは子供であるからです。 기도하니까 응답받는 게 아니고요. 祈るから答えられるわけではありません。 신분을 가지고 응답받을 그 신분을 갖고 나가는 거죠. 答えを受けるべき身分を持って出ていくのです。 그리고 예수 이름을 갖고 나가는 거예요. そしてイエス様の皆を持って出ていくのです 우리 예수 이름으로 하나님 만났잖아요. イエス様の皆によって神様に会うことができました。 내 이름으로 무엇인지 구하라 그러면 시행하리라. 私の名によって何か私に求めるなら私はそれをしましょうと言われま 기쁨이 した。 충만할 때까지 내가 응답하겠다. 喜びが満たすまで私が答えます。 우리 응답받으면
기쁘잖아요. 私たちが答えられるととても喜びます。 그리고 하나님의 뭡니까? 언약을 갖고 기도하는 거예요. そして神様の契約を持って祈るのです。 하나님은 거짓말을 못 하시니까. 神様は偽ることができない方です。 그리고 우리가 믿음을 갖고 하나님 앞에 나가는 거예요. そして私たちは信仰を持って神様の御前に出ていくので 그래서 す。 빌립보서 4장 6절 7절에 아무것도 염려하지 말고 하나님 앞에 감사함으로 나가라 그랬어요. そのためピリピ人への手紙、ピリピ人への手紙4章6節から7節、何も思い煩わないで、感謝を持って捧げる祈りを願いによってあなた方のお願いのことを神に知っていただきなさいと言われました。 하나님은 우리를 아십니다. 神様が私たちをご存知です。 아무거나 염려하는 체질인 거 알아요. 何もかも全てを思い煩う体質であることを神様はご存知です。 그 옛날에 우리가 막 염려하고 이렇게 살았잖아요. 昔以前私たちは全ての物事全てを何でもかんでもこう思い 이제는 煩ったのでは 염려를 ないでしょう 주께 か。 맡겨버리라 그랬어요. 思い煩を全て主に委ねなさい。 그러면 지각에 뛰어난 하나님의 평강이 너희 마음과 생각을 지킨다 그랬어요. そうすれば人の全ての考えに勝る神の平安があなた方の心の思いをキリストイエスにあって守ってく 그리고 ださいま 하나님 す。 우리를 기뻐하시는 건 믿음이에요. そして神様が喜ばれることは私たちの信仰です。 하나님께 나아가는 자는 반드시 그가 계신 것과 상 주시는 것을 믿어야 할지니라 했거든요. で、神に喜ばれること、信仰になくては神に喜ばれることはできません。神に近づくのは神があらゆることと神を求めるものに報いてくださる方であることを信じなければならないか 그럼 らです。 믿음이 언제 생깁니까? 信仰はいつ生まれるのでしょうか。 로마서 10장 17절에 믿음은 들음에서 나며 들음은 그리스도의 말씀이라 그랬잖아요. ローマ人の手紙10章17節に信仰は聞くことから始まり、聞くことはキリストについての御言葉によるのです。 믿음이 잘 안 생긴다. 信仰がよく生まれなければ、 그럼 자꾸 말씀을 들으면 돼요. 信仰がよく生まれないときは、御言葉をたくさん聞いてくださ 어느 い。 날 말씀이 믿음으로 와지면 누가 시켜도 하나님 앞에 나가게 되죠. 御言葉、ある日、御言葉が信仰として来るときには、誰が何と言っても神様の御前に出ていくことができます。 그럼 기도할 때 어떤 일이 そうす 일어납니까? ると、祈るときどのようなことが起きるのでしょうか。 기도는 영적인 과학이라 그랬잖아요. 祈りは霊的な科学と言われました。 눈에 안 보이는데 반드시 응답되고 드러나지는 게 과학이잖아요. 目には見えないんですけれども、必ず答えられて現れるのが科学です。 기도하는데 누가복음 11장 13절에 성령이 역사한다니까요. 祈るときにルカの福音書11章13節に必ず御霊が働かれます。 너희가 악할지라도 좋은 것을 자식에게 줄 줄 알거든 이랬거든요. あなた方も悪いものであっても自分の子供には良いものを与えることを知っているの 근데 です。 구하는 자에게 성령을 주시지 않겠느냐 이랬어요. しかし求める人たちにどうして御霊をくださらないことがありましょうと言われました。 근데 사람들이 성령을 안 구한다고요. しかし人々は御霊、聖霊を求めません。 진짜 우리에게 필요한 게 뭡니까? 本当に私たちに必要なものは何でしょうか。 성령 충만이라니까요. 聖霊の満たしです。 그리고 뭡니까? 기도할 때 천사가 동원됩니다. そして祈るとき、御使いが動員されます。 눈에 안 보이는데 주의 천사들이 오르락 내려가고요. 目には見えないんですが、主の御使いが登ったり下ったりしています。 계시록 8장 3절에서 5절 보면 주의 천사가 금향로에 우리의 기도 제목들을 다 담아가지고 하나님 보좌에 오르락 내려간다니까요. 黙示録8章3節を見てみると、主の御使いは金の香炉に私たちの祈りを持って主の御座に出ていきます。 그리고 우리가 기도하는데 흑암이 결박돼요. 私たちが祈るとき、暗闇の勢力が打ち砕かれます。 마태복음 12장 28절 29절에 강한 자가 결박되고요. マタイの福音書12章28節から29節に強い人が縛り上げられます。 야고보서 4장 7절에 보니까 악한 자를 뭐라 하냐면 대적하라 그랬어요. そして、ヤコボ書4章7節に悪いものを立ち向かいなさいと言われました。 그럼 너희를 피한다 그랬어요. そうするとあなた方からそれを逃げることができますと 이게 言われまし 눈에 た。 안 보이는 영적인 일이거든요. それが目には見えない霊的なことです。 우리가 예수 이름으로 기도하고 하나님 앞에 다 기도하는데 이거 눈에 안 보이는 영적인 일이에요. イエス様の御前で祈るとき、これは目には見えない霊的なことです。 흑암의 나라가 싹 무너지고요. 暗闇の国が崩れ 하나님의 나라 보좌에 있는 축복이 하나님 나라가 우리 삶 가운데 임하게 되고요. 御座の祝福が神の国が私たちの生活の中に臨む 우리 ようになり 렘넌트들 ます。 한
5분만 하라 그랬더니 목사님이 レムナントに対してこれ5分だけ味わってくださいと言われました。 10분에서 하나님은 너무 놀래키면 안 되니까 10分して神様を驚かせてはいけないため 한 5분만 하시면 5分だけ 됩니다. やってください。 그러면 이게 눈에 보이는 증거들이 나타나게 돼 そうすると 있어요. 目に見える証拠が現れます。 그러면 뭡니까? 하나님의 계획도 발견되고요. 神様の計画が何であるかが分かるよう 하나님의 になります。 시간표도 보이고요. 神様の自己表も分かるようになります。 환경도 변하게 環 되고요. 境も変わります。 하나님의 응답에 사람들도 보내게 되고요. 神様が答えられるその人々も送ってください 이런 ます。 많은 일들은 이게 눈에 안 보이는 이게 진행되고 드러나지는 これらあ 일들이거든요. らゆることは目には見えないことで、そしてまた目に現れるものとして現れます。 그러면 어떤 내용을 갖고 기도하면 됩니까? だとすればどのような内容を持って祈らなければならないのでしょうか。 마태복음 6장에 보면 예수님이 주기도문을 먼저 가르치셨어요. マタイの福音書6章を見てみると、主の祈りについてイエス様が語られました。 너희는 이렇게 기도하라 あなた 이랬잖아요. 方はこう祈りなさいと言われました。 마태복음 6장 9절에서 15절에 나오죠. マタイの福音書6章9節から15節に出てきます。 하늘에 계신 우리 아버지 이랬어요. 天にいます私たちの父よ。 옆집 아저씨가 아니라 우리 아버지한테 기도하는 거거든요. 隣のおじさんではなくて、天にいます私の父に祈るのです。 아버지고 자녀잖아요. 父であって私たちは子供です。 이름이 거룩히 여김을 받으시오며 そして、その皆が崇められますように。 우리가 자녀의 신분을 가지고 하나님의 이름이 거룩히 받는 여김을 받도록 기도하는 거예요. 私は子供としてのその身分を持って神様の皆が崇められますように祈るの 지금 です。 일본 전 지역에 하나님의 이름이 아니라 사단의 이름이 지금 거룩함을 받고 있잖아요. 今、日本全地域に神様ではなくてサタンの名前が崇められています。 곳곳에서 남녀호란객을 부르고 있잖아요. ところどころで南日本企業は唱えています。 그럼 하나님의 이름이 아니거든요. 神様の皆ではありません。 그리고 또 뭐라 했습니까? そして、 하나님의 나라가 임하게 하옵시고 御国が来ますように。 하나님의 나라라는 얘기는 사단의 나라가 지금 진을 치고 있다는 얘기예요. 御国が来ますようにということは、今、サタンの国がもう蔓延しているということで 하나님의 す。 나라가 언제 임합니까? 神の国はいつ望むのでしょう 보좌의 か。 축복을 누릴 때 하나님의 나라가 임하게 돼 있는 거예요. 御座の祝福を味わうとき、神の国が望みます。 하나님의 뜻이 이루어지도록 そして、御心が天に行われるよう 내 に、 뜻이 아니고 私の心ではありません。 어떤 일을 두고 어떻게 하나님의 뜻이 이루어지도록 どんなことがあっても、神の御心が成し遂げられますように。 그리고 일용할 여기 그 다음에 보면 뭐 일용할 양식을 주옵시고 이랬잖아요. そして日ごとの糧を今日もお与えくださいと言われました。 육신적인 것도 있을 수 있지만 영적인 양식이에요. 肉体的な糧でもありますが、それは霊的な糧です。 우리는 날마다 하나님의 은혜가 필요한 피조물이거든요. 私たちは日ごと神様の御恵みが必要な存在 그리고 です。 죄를 사여 주신 것 같이 そして許して、お許しください。 또 시험에 들지 말게 하옵시고 そして、試みに合わせないで。 다만 악에서 구하옵소서 이랬잖아요. 悪からお救いください。と 우리는 言われま 영적인 した。 싸움입니다. 霊的な戦いをしなさ 마귀가 いということ 시험을 です。 가지고 우리에게 속이거든요. 悪魔がその試みに合わせるように私たちを騙します。 그래서 주기도문에 뭐 달라는 게 없지요. 主の祈りには何かを願う言葉がありません。 하나님을 누리는 겁니다. 神様を味わうのです。 그리고 뭐라 하냐면 마태복음 6장 33절에 얘기했어요. そしてマタイの福音書6章33節にこう言われました。 너희는 먼저 그의 나라와 그의 의를 구하라 했거든요. 神の国とその義とをまず第一に求めなさ 그의 い。 나라 하나님 나라가 임해야 되잖아요. 神の国がまず望まなければなりません。 하나님 나라가 언제 임합니까? 神の国はいつ望むのでしょうか。 보좌의 축복을 누리면 하나님의 나라가 임해요. 御座の祝福を味わうとき神の御国が 보좌의 望みま 축복이 す。 우리 삶 가운데 임하는 걸 하나님 나라가 임한다 그러잖아요. 御座の祝福が私の生活の中に望むことを神の御国が望むと言いま 그게 す。 전도와 선교예요. それが伝道と宣教です。 그리고 그의 의 그랬잖아요. そしてその義と言われました。 그의 의는 그리스도예요. その義というのはキリストです。 그리스도를 통해서 보좌의 축복을 누리면 됩니다. キリストを通して御座の祝福を味わってください。 그리하면 そうすると、
이 모든 것을 더하시라 그랬잖아요. そうすればそれに加えてこれらのものすべてを与えられ 그 ます。 앞에 보면 맨 뭐 달라는 게 많아, 염려하는 게 많아요. その聖書箇所前を見てみると何を思い煩うとか何を求めるとかがたくさん書いてあ 그때 ります。 예수님이 얘기하거든요. その時イエス様が言われまし 야, た。 그런 것들이 이방인이 구하는 거야. こういうものは皆違法人が切に求めているも 하나님 のなの 자녀는 で 그런 거 す。 안 해도 돼. 神様の子供はそういう必要はありません。 하나님이 다 책임진다. 神様がすべて責任取ってくださいま 하도 す。 안 믿으니까 信じてないからです。 새 하늘에 나는 새를 봐라. そうするために神様はこう言われました。天に飛ぶ空を、 니네들이 먹이지 않지 飛 않느냐. ぶ鳥を見なさい。あなたが餌をあげてるわけではあり 하루 ません。 있다가 이렇게 죽을 그 들풀을 봐라. そう、野原の、草を見なさい。 너희들이 물 주냐. あなたが水をやるわけではありません。 하도 우리가 염려가 あ 많으니까. まりにも私たちが思い煩っているため、 하물며 너일까 보냐. あなた方は 하물며 너일까 보냐. 하나님은 책임진다고요. あなた方は神様が責任を取ってくださいま 그러면서 す。 하신 얘기가 너희는 먼저 그의 나라와 그의 의를 구하라. そしてイエス様が言われました。 필요한 거 다 너희가 하나님이 준비해 놨다고요. すべて神様が必要なものを備えてくださったため、神の国とその義をまず第一に求めなさいと言われ 그리고 ました。 신자가 받은 축복과 권세를 누리는 거예요. そして信者に与えられた祝福と権威を味わうのです。 그리고 뭡니까? 이걸 실제로 기도하는 거죠. それを実際に祈るのです。 그래서 그리스도를 통해서 우리가 묵상하면 됩니다. 私たちはキリストとしてそれを黙想すればいいのです。 그래서 보좌의 축복을 그리스도 통해서 누리면 되고요. 自らの祝福をキリストを通して味わってください。 네 번째, 기도는 실제예요. そして4つ目、祈りは実際です。 기도의 실제죠. 祈りの実際です。 예배 기도예요. 礼拝の祈りです。 우리 예배할 때 뭡니까? 우리 목사님 메시지 하잖아요. 礼拝をするときに牧先生がメッセージをされます。 그때 우리가 믿음을 가지고 아멘 할 때요. 私は信仰を持ってアーメンするときに、 아멘은 그렇게 될 줄 믿습니다. 이 얘기잖아요. アーメンということはそうなることを信じていますということ 그때 ですね。 예배를 돕는 주의 천사와 그 천군이 동원된 礼 시간이거든요. 拝に使えるその御使いと天の軍勢が動員されるその時間です。 나는 그냥 목사님 예배 드리는데 아멘 했는데요. 私はただ牧先生がメッセージをされているとき、アーメンと言っただけなのに、 시간이 지나고 보니까 그 말씀이 이루어져 있어. その時間が経つにつれてその御言葉は成就されています。 그때 천사가 동원되는 その時 시간이거든요. 御使いが動員される時間 그 です。 예배가 그렇게 중요한 거예요. そのため礼拝はとても重要です。 목사님이 아니라 하나님의 말씀으로 받는 거예요. 牧師先生の言葉ではなく神の御言葉として受けるの 그 です。 예배 기도가 그렇게 중요하고요. 礼拝の祈りがとても重 그리고 要です。 내가 힘을 얻을 수 있는 정시 기도가 중요하거든요. そして私が力を得ることのできる帝国祈りがとても重要です 정시 기도의 기준이 어디냐 하면요. 帝国祈りの基準はどこにあるかというと 내가 성령 충만 받을 수 있는 게 그게 정시 기도의 기준이거든요. 私が聖霊に満たされるかが帝国祈りの基準です 그리고 무시 기도죠. そして成就祈りです 내가 보여지는 거, 생각하는 거 모든 걸 기도로 바꾸는 거예요. 私に見えるもの考えるものすべてを祈りに変えることです 이건 성령 인도 받는 방법이에요. これが聖霊の導きを受ける方法です 그 다음에 중요한 일을 두고 집중 기도하는 거예요. そして重要なことを置いて集中の祈りをするのです 바울이 고린도서 12장 1절에서 10절에 집중 기도했잖아요. パウロが第一コリント人の12章に集中の祈りをしました 자기가 몸 밖에 있었는지 몸 안에 있었는지 모른다 그랬어요. 自分が体の外にあったか中にあったかわからないって言ってました 자기에게 질병이 왔는데 그것 때문에 굉장히 고민이 많은 거예요. パウロが病のせいで悩みがたくさんあったのです 그때 바울이 집중 기도를 하면서 이렇게 하나님 앞에 보좌에 나간 거예요. その時パウロが集中祈りをしながら神様の御座の前に出ていきました 근데 하나님이 병을 고쳐준 게 아니라요. その時神様は病気を治らせてくださったわけではなくて 응답을 준 게 아니라 해답을 줬어요. 答えを与えたのではなくて回答をくださいました 말씀으로 줬어요. 御言葉でくださいました 네가 받은 축복이 너무 크기 때문에 자만하지 말라고 내가 사단의 가시를 줬다. あなたがあまりにも受けた祝福が多いため高ぶることのないように肉体に一つの棘、サタンの使いとして与えたということです。 네가 약한 데서 내가 강함을 체험했다니까요. 弱いところから強いことを体験できるように。 그 뒤부터 바울은 그 병 때문에 매이지 않았어요. その時にパウロはその病気によってなんか縛り上げられるとかがありませんでした。 우리도 같지 않습니까? 私たちも同じだと思います。 그래서 좀 메시지가 좀 길었는데요. メッセージが長くなりましたけれども。 이렇게 유 목사님 하시는 그 6가지 기초를 조금 정리해 流 봤거든요. 木先生がされていたその基礎メッセージ6つのメッセージを整理しました。 이게
노트만 있지 말고 노트에만 있지 말고 ノートだけで見る取るのではなくて、 기록을 마음에 하셔야 돼요. その心に書きつけてください。 내 거야지 필요할 때 꺼내줄 거잖아요. 私のもので持っていなければ必要な時に与えることができません。 내게 있는 건 내게 주노니. 私にあるものをあなたにあげよう。 그래서 말씀에 갖고 묵상하다가 하나님이 그 말씀의 능력을 체험하도록 은혜 주실 줄 そ 믿습니다. の御言葉を持って黙想するときに神様が御言葉を体験することができるようにしてくださることを願います。 하나님 아버지 은혜를 감사합니다. 父なる神様、恵みを感謝いたします。 하나님이 정말 축복하셔서 이 교회를 통하여서 하나님이 영광을 받으실 줄 믿습니다. 神様が祝福され、神様はこの教会を通して神様が恵みを、栄光を受けられることを願います。 우리 렘넌트들을 두 손으로 축복하실 줄 믿습니다. このレムナントたちを主の御手を挙げて祝福されることを願います。 미래의 저주와 재앙을 막을 렘넌트들로 하나님이 세워가실 줄 믿습니다. 未来の呪いや災いを食い止めるレムナントとして立てていかれることを願います。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆でお祈りいたします。 아멘.